방금까지 띄워둔 어떤 그 느낌을 연결하기 위해서 좀 이런 등장을 한번 해봤습니다. 네, 안녕하세요, 박서준입니다. 반갑습니다. 네, 영화 재밌게 보셨어요? 감사합니다. 얼마나 재밌었어요? 감사합니다. 감사합니다. 저희가 정말 추운 겨울에 열심히 뛰어가면서 액션도 많았고 정말 많이 힘들었는데 이렇게 많은 관객 여러분들이 자리를 가득 메워주셔서 되게 뿌듯함과 감동으로 돌아오는 것 같습니다. 정말 진심으로 감사드리고요. 영화 재밌게 보셨으면 주변 지인분들께도 이렇게 작은 홍보 부탁드릴게요. 감사합니다. 네, 여러분 안녕하세요. 방금 전까지 스크린에 있다가 저쪽 통해서 이제 뛰어온 거예요. 이렇게. 네, 그래서 안녕하세요, 희열입니다. 안녕하십니까? 예, 여러분 저희가 이게 마이크가 좀 느려요. 그래가지고 네, 천천히만 할게요. 네. 여러분 이렇게 자리 꽉꽉 메워주셔서 너무너무 감사드리고요. 밖에 진짜 더워요. 그러니까 집에 가실 때 조심히 돌아가시고. 네, 감사합니다. 안녕. 네, 아니 진짜로 저 끝까지 꽉 메워주셔서 너무너무 감사합니다. 여러분 영화 재밌게 보셨으면요, 나가시면서 SNS에 샵 누르고 청년경찰, 샵 누르고 개봉하면 또 보고 싶다, 네, 얘기해 주시면 저희한테 큰 힘이 됩니다. 여러분 조심히 돌아가세요. 감사합니다. 네, 안녕하세요, 김주환 감독입니다. 만나서 반갑습니다. 네, 여기 남자 관객분들도 좀 계시는데 어떻게 보셨어요? 재밌으셨어요? 감사합니다. 감사합니다. 저희 열심히 찍어서 여러분 만날 수 있어서 너무 행복하고요. 다음 주에 개봉인데 또 많은 응원 부탁드립니다. 감사합니다. 네, 저희가 여러분을 위해서 이벤트를 준비했어요. 큰 건 아닌데 허준 씨와 하늘 씨의 친필 서명이 들어간 부채와 롯데 마케팅 팀이 만든 배지를 드릴 거예요. 네, 그래서 추첨을 통해서 한번 보시죠. 엄마야. 제가 먼저 갈게요. 2원 1번 2열에 1번 나오세요. 소리 질러도 돼요. 네. 축하합니다. B열의 AB의 6번. 네, 저도 6번인데 F. 안 걸릴 것 같아. 조심하세요. 조심하세요. 오열에. 네, 저희 시간 관계상 여기까지 무대 인사하도록 하겠습니다. 네, 인사하고 마칠게요. 촬영, 경례.